오늘 평소보다 두꺼운 외투 꺼내 입고 나오셔야겠습니다. 비가 그친 뒤 북서쪽에서 차가운 공기가 내려와 추워졌는데요. 오늘 아침 곳곳이 0도 안팎까지 떨어져 4월임에도 불구하고 강원도 태백은 한파특보가 발효됐습니다. 오늘 아침 서울은 3도 안팎으로 어제보다 6도가량 낮게 출발하고 있고요. 한낮에도 13도 선에 머물면서 종일 평년 기온을 밑돌겠습니다. 오늘 전국 하늘 표정은 맑게 드러나겠고요. 해안가와 제주도를 중심으로 바람이 강하게 불어 체감 기온을 더 끌어내리겠습니다. 내륙 곳곳에는 서리가 내리거나 얼음이 어는 곳도 있겠습니다. 자세한 낮 기온을 보시면 서울과 대전, 광주가 13도, 대구, 부산은 14도 보이겠습니다. 목요일과 금요일에는 또 한 차례 비가 내리겠고요. 비가 내리기 전까지 꽃샘추위가 기승을 부리겠습니다. 오늘의 날씨 박선민입니다.